파인트리 다양한 장르의 음악을 담아 자신의 향상된 음악적 능력을 보여주고 있다. 타이틀곡인 사랑은 기억보다는 기억상실증에 걸린 애인을 바라보는 남자의 애절한 신경을 그렸다. 전형적인 강타 스타일의 발라드 곡으로 처음 들었을 때보다 들으면 들을수록 더 좋은 느낌을 주는 가을에 어울리는 곡이다. 기억나지 않겠죠. 우리의 행복했던 그 많은 시간 추억도 이젠 모두 다 지워져 있겠죠. 단 한 번 내가 예전 그댈 볼 수 있다면 그럴 순 없겠지만 단 한 번인데 그것도 안 되는 거죠. 그대에게 난 모르는 사랑이죠. 감사합니다.